హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మరి మనం చూస్తున్నది మీకు బహుశా మీరు గుర్తుపట్టవచ్చు. అది ఒక సిలువ, ఎత్తైన సిలువ అంటేనే క్రీస్తుకు సాదృశ్యం. అది క్రీస్తు అంటేనే ఒక సిలువ ముందు గుర్తుకొచ్చేది సిలువ, యేసుక్రీస్తుకు. ఎందుకంటే తను సిలువ మోసాడు కాబట్టి ఆ సిలువ అనేది ఫస్ట్ ప్రాముఖ్యమైన ఒక గుర్తు. అది క్రైస్తవులకు సిలువ అనేది ముఖ్యమైన ఒక గుర్తు, విశ్వాసానికి ప్రతీక. ఫ్రెండ్స్, మనం చూసేది మరి ఆసియా ఖండంలో అతి పెద్దదైన ప్రముఖ పుణ్యక్షేత్రము. అది తెలంగాణలో కూడా అతిపెద్ద చర్చి. బహుశా మీరు ఇప్పుడు గుర్తుపట్టి ఉండొచ్చు, మెదక్ చర్చ్ ఇది. ఎందుకంటే మనము మా వ్యూవర్స్ అంటే మీకోసము నేను ఇది ఒక చర్చి, ఆ ప్రదేశాన్ని చూపెట్టాలని, మీరు చూడాలని మంచి నాకు వచ్చిన ఒక తలాంపుతోని మీ ముందు ప్రజెంట్ చేస్తున్నాను. ఫ్రెండ్స్, ఇది చాలా పురాతనమైన చర్చి. ఈ యొక్క చర్చి నిర్మాణానికి ఉపయోగించిన ఆ రాతి కట్టడం కానీ, దాని లోపల ఫిట్టింగ్ చేసిన గ్లాసులు కానీ, ప్రతిదీ కానీ ఈ మన ఇక్కడిది కాదు ఫ్రెండ్స్. ఇది చూసారు కదా, ఎంత చక్కగా వాళ్ళు రాళ్ళతో అప్పుడు అమర్చి కట్టారో. అది ఇప్పటికీ చెక్కు చెదరలేదు. అదంతా మొత్తము ఇటలీ దేశము. ఆ ఇటలీ దేశం నుంచి ప్రత్యేకంగా తెప్పించి ఈ యొక్క చర్చి నిర్మాణం చేపట్టడం జరిగింది. చాలా ఎత్తులో కట్టారు ఫ్రెండ్స్. చూసినారు కదా, శిఖరము, ఆ గోపురము, పైన సిలువ. ఇప్పుడు ఈ రోజుల్లో కట్టాలంటే చాలా కష్టమైంది. ఇది అప్పుడు ఎంతో నైపుణ్యంతో కట్టిన చర్చ్ ఇది. ఈ యొక్క చర్చికి నలుమూలల రాష్ట్రం నలుమూల నుంచి, ఇతర రాష్ట్రాల నుంచి, అటు తెలంగాణ కానీ, ఆంధ్ర కానీ, ఇటు కర్ణాటక కానీ, మహారాష్ట్ర కానీ, ఇట్లా ఈ విధమైన ప్రాంతాల నుంచి అనేక మంది ఇక్కడికి వస్తూ ఉంటారు, భక్తులు, విశ్వాసులు. ఈ చర్చికి కుల మత విభేదాలు, మతం ఇలాంటి ఏమీ ఉండవు ఫ్రెండ్స్. ప్రతి ఒక్కరు వస్తారు ఇక్కడికి. ఎందుకంటే ఎవరి విశ్వాసం వాళ్ళది, ఎవరి నమ్మకం వాళ్ళది. కాబట్టి ఇక్కడ క్రైస్తవులే వస్తారు అనేది మాత్రము ఎంత మాత్రము లేదు. చూసారా ఎంతమంది వస్తున్నారో. వచ్చే వాళ్ళు వస్తూ ఉంటారు, ప్రార్థన చేసుకుంటారు. కొంతమంది ఆరాధనలో పాల్గొంటారు, వెళ్ళే వాళ్ళు వెళ్తూ ఉంటారు. చాలా వరకు అయితే అనేక మంది
వివిధ ప్రాంతాల నుంచి ఇక్కడ చేరుకుంటారు ఫ్రెండ్స్. మీరు చూడండి, ఎక్కడ స్కిప్ చేయకుండా మొదటి నుండి చివరి వరకు చూడండి. ఎందుకంటే మీరు ఇక్కడ నేను తీసిన ఈ యొక్క ప్రదేశము, ఆ వీడియో మీరు కొన్ని స్కిప్ చేస్తే అవి మీరు మిస్ అవుతారు ఫ్రెండ్స్. చాలా మంచి కట్టడం ఇది. ఎందుకంటే ప్రతిదీ ముందు రాబోయే తరాలను గుర్తుపెట్టుకొని వాళ్ళు ఆ యొక్క నిర్మాణం చెప్పడం జరిగింది. ఎందుకంటే ఈ రోడ్డుకు ఉండాల్సిన హైట్లో కాకుండా చాలా హైట్లో అప్పుడే ఆ రోజుల్లోనే కట్టారు ఫ్రెండ్స్. ఎందుకంటే మరి రానున్న రోజుల్లో ఇప్పటికే మనం చూస్తూ ఉన్నాము, రోడ్లు అది సరిపోకుంటే ఎత్తులో వేస్తూ ఉన్నారు. ఆ రోడ్లు ఎత్తైన కొద్దీ మనం ఉండే ఇళ్ళే డౌన్ అయిపోతున్నాయి. అలా కాకుండా ముందు ఫ్యూచర్ రానున్న భవితరాలకు ఎట్లా ఉండాలనే ఆలోచనతో వాళ్ళు అంత హైట్లో కట్టడం చర్చ జరిగింది. మరి వాళ్ళు రాకపోకలు కూడా ఎలాంటి ఇబ్బందులు జరగకుండా ఉండడం కోసం కింద కూడా చూస్తున్నారు కదా. అది ఇప్పుడు ఈ రోజుల్లో ఇప్పుడు చాలామంది వేస్తున్నారు, కానీ ఇది అప్పుడు ఆ రోజుల్లోనే వాళ్ళు వేసి పెట్టారు. చూడండి, ఇది బయట ప్రముఖ ద్వారం, మెయిన్ రోడ్డు చూస్తున్నారు కదా వచ్చేవారిని. అది బస్ స్టాండ్కి ఆపోజిట్ నుంచి చర్చికి రావడం కోసం ఎంట్రన్స్, ఇది మెయిన్ రోడ్. ఇప్పుడు మనం చూస్తున్నది ఎడమ వైపు ఉన్న చెట్టు, అక్కడ ఉన్న ఆ యొక్క రూములు, అంటే వచ్చే వాళ్ళకి అతిథులకు ఆ యొక్క రూములు అక్కడ ఉండడం కోసము, వాళ్ళు సేద తీరడం కోసం అక్కడ రూమ్లు ఏర్పాటు చేశారు. స్నానం గదులు కానీ ప్రతిదీ అన్ని వసతులతో పాటు అక్కడ ఏర్పాటు చేశారు ఫ్రెండ్స్. ఇది బోర్డు, చర్చి ముందు ఉన్న బోర్డు ఇది లోపలికి వెళ్ళడానికి ప్రముఖ ద్వారం. ఈ ద్వారంలోకి వెళ్ళి అది లోపలికి మెయిన్ ఎంట్రన్స్ అన్నట్టు. ఇది చూస్తున్నారు కదా మీరు ఎలా వెళ్తున్నారో. దీని ప్రాముఖ్యత గురించి చెప్పాలంటే చాలా విషయాలనే ఫ్రెండ్స్ మనము, ఎందుకంటే మీరు చూడాలనే సదుద్దేశంతో నేను మీకు చూపెడుతున్నాను. ఈ యొక్క చరిత్ర చాలా పెద్దది, మెదక్ చరిత్ర. ఇది పూర్వకాలంలో కట్టారు. మరి నేను మాత్రం మరి ఇక్కడికి గతంలో ఒకసారి వెళ్ళాను. అప్పుడు నాకు అంటే ఇలాంటి ఆలోచన రాలేదు చూపెట్టాలని. ఎందుకంటే ఇప్పుడు వ్యూవర్స్కి మాత్రం తప్పకుండా చూపెట్టాలి ఈ పుణ్యక్షేత్రం గురించి అని చెప్పి నాకు ఒక ఆలోచన వచ్చి మీకోసం నేను ఈ యొక్క వీడియోను సిద్ధపరుస్తున్నాను ఫ్రెండ్స్. చూడండి, ఇక్కడ కొంచెం వస్తూ ఉన్నారు పిల్లలు తీసుకొని కుటుంబాలతో సహా. కొంతమంది అయితే అంటే వాళ్ళు మొక్కుకున్న మొక్కుబడుల గురించి, అంటే ఇక్కడ కొంతమంది వాళ్ళు మనసులో అనుకొని ప్రార్థన చేసుకునేవి మాకు జరుగుతాయి ఇక్కడ అనే విశ్వాసంతో చాలామంది వస్తారు. వాళ్ళకి జరగగానే, ఆ కార్యం జరగగానే మళ్ళీ వచ్చి వాళ్ళు ఇక్కడ ఏదైతే వాళ్ళు మొక్కుకున్నారో, అంటే కొంతమంది తల వెంట్రుకలు కానీ, ఇంకా కొంతమంది మ్యారేజ్లు కానీ, కొన్ని 21st డేలు కానీ, కొంతమంది బర్త్డేలు కానీ, ఇలాంటి అకేషన్స్ ఫ్యామిలీగా వచ్చి ఈ యొక్క చర్చ్ దగ్గర చాలామంది జరుపుకుంటూ ఉంటారు. ఆ యొక్క సందడి కానీ, సంతోషం కానీ మనం మాటల్లో వర్ణించాలి ఫ్రెండ్స్. ఎందుకంటే చూస్తున్నారు కదా, ఇది ఈ విధమైన ఆ యొక్క గార్డెన్ ఇటు ఎడం చేయి సైడ్ మీరు చూస్తుంది, ఇప్పుడు చూస్తున్నది కుడివైపు. ఎంత చక్కగా చెట్లు పెట్టారు చూడు, ఎంత చల్లటి వాతావరణం అది. ఎందుకంటే ఎవరికి ఆ ఎండ దెబ్బ తగలకుండా వచ్చే వాళ్ళకి కానీ పోయే వాళ్ళకి కానీ ఇరువైపులా రెండు ప్రక్కల చెట్లు పెట్టారు. ఆ చెట్లు కూడా చాలా చక్కగా మంచి పచ్చదనంతో కూడుకున్నాయి. మరి అక్కడ పార్కు మాదిరిగా కూడా ఈ పక్క ఆ పక్క మరి పార్క్ కూడా పెట్టారు ఫ్రెండ్స్. చూడండి, మనం ఇప్పుడు చూసేదంతా ఇటు ఆ చర్చికి రైట్ సైడ్ ఉన్న పార్కు. కొంతమంది వచ్చి అక్కడ సేదతీరుతూ ఉన్నారు. ఇక్కడ ప్రతి ఒక్కటి అన్నీ ఎవరికి ఎలాంటి ఇబ్బంది కలగకుండా అన్ని వసతులు ఏర్పాటు చేశారు. మరి దూర ప్రాంతాలు వచ్చేవాళ్ళు మరి చర్చికి వచ్చినాం కదా అని చెప్పి తీపి గుర్తుగా జ్ఞాపకం కోసము ఇక్కడ ఫోటో దిగుతూ ఉంటారు. మరి ఇక్కడ ఫోటోగ్రాఫర్ కూడా మీరు చూస్తూ ఉన్నారు, వాళ్ళు ఫోటో తీస్తూ ఉన్నారు, వాళ్ళ పిల్లలు కానీ చక్కదిస్తూ ఉన్నది, ఫోటో కోసం సిద్ధపరుస్తూ ఉన్నది. మరి ముందు కూడా చాలామంది ఫోటోల కోసము వాళ్ళు ఫోటో దిగుతూ ఉన్నారు. ఇది ఎందుకంటే వాళ్ళకు జ్ఞాపకం, ఇది ఒక చరిత్ర కలిగిన చర్చిని చూడడము. ఆ యొక్క చర్చిని మనం బయట ఫోటోలలో కొనుక్కోవడం కాదు, కానీ మనం ఇంట్లో ఉంటే బాగుంటుందనే ఆలోచనతో వచ్చిన వాళ్ళు ఆ సమయాన్ని సద్వినియోగం చేసుకొని వాళ్ళ ఫోటోలు దిగుతూ ఉన్నారు ఫ్రెండ్స్. చూడండి, ఆ ఫోటోగ్రాఫర్ కూడా చాలామంది ఫోటో తీర్చడానికి ఆయన సిద్ధంగా ఉన్నాడు. మరి వాళ్ళ ఫోటోలు కానీ వాళ్ళ సెల్లుల ద్వారా కొంతమంది దిగుతూ ఉన్నారు, కొంతమంది ఫోటోగ్రాఫర్ని ఆశ్రయిస్తూ ఉంటారు. ఆ ఫోటోలు కూడా వాళ్ళు అప్పటికప్పుడే ఇస్తారు ఫ్రెండ్స్.
మరి యొక్క ఆరాధన క్రమాన్ని మరి ముందుగా మీకు కొంత చూపెట్టాను నేను. అది ఈ మెట్లెక్కి లోపలికి వెళ్ళాలి. చూడండి ఎంత హైట్లో కట్టారో. ఎందుకంటే అప్పుడు ఉన్న స్థితిని బట్టి వాళ్ళ హైట్ అప్పుడు సరిపోయేది, కానీ రానున్న తరాలకు ఇది చెక్కు చేరుకు ఉండాలి, మంచిగా ఉండాలి అనే ఆలోచనతో వాళ్ళంతా హైట్లో ఒక శిఖరం చూడండి ఎంత హైట్లో ఉందో. మరి ఒక రాయి మీద రాయి పేర్చడం కట్టడం అంటే అప్పుడు కాకతీయ రాజులు కూడా మన ఆ కోటను ఏ విధంగా వాళ్ళు రాళ్ల ద్వారా పేర్చి శత్రు సైన్యం రాకుండా ఏ విధంగా అమర్చి కట్టారో అంత హైట్లో మరి చర్చిని కూడా మరి రానున్న తరాలకు అందించాలి, ఇది చెక్కు చెదరకుండా ఉండాలని ఆలోచనతో వాళ్ళు ఇటుక కానీ ఇంకా వేరే ఏ విధమైన మెటీరియల్ వాడకుండా కంప్లీట్గా రాతి కట్టడం. చూడండి సిలువ కూడా అది యేసుక్రీస్తు మోసిన సిలువ. అంటే యేసుక్రీస్తు అనేది రూపం లేదు కాదు, కానీ ఆయన ఆత్మ, ఆయన సిలువ మోసిన ఒక గుర్తు. దానికోసము ఆ సిలువను వాళ్ళు ఇక్కడ అమర్చారు. కొంతమంది అయితే వచ్చి ఇక్కడ సిలువ దగ్గర కూడా వారి విశ్వాసాన్ని వ్యక్తపరచుకోవడానికి కొంతమంది కొబ్బరికాయలు కూడా కొడుతూ ఉంటారు. అది వాళ్ళ సాటిస్ఫాక్షన్, అది కొబ్బరికాయలు కొట్టేది వాళ్ళ తృప్తి కోసము. వాళ్ళు వచ్చినందుకు కృతజ్ఞతగా కొంతమంది కొబ్బరికాయలు కొడుతూ ఉంటారు. మరి ఇది మీరు చూసేది మాత్రం చర్చికి ఇటు బ్యాక్ సైడ్ నేను చూపెట్టేది, బ్యాక్ సైడ్ గేట్ అది వెనకాల నుంచి. ఇది వెనకాల కూడా ఈ విధంగా పార్క్ ఉంది. అంటే లెఫ్ట్, రైట్, బ్యాక్, ఫ్రంట్ ఎటు చూసినా పచ్చటి యొక్క గార్డెన్, మంచి యొక్క వాతావరణము, చల్లదనం ఉంది. చూసారా గ్లాస్ ఫిట్టింగ్, ఇది కూడా మొత్తం ఇటలీదే. ఈ రాతి కట్టడం కానీ ఈ గ్లాస్ ఫిట్టింగ్ కానీ చాలా ఎంత చక్కగా ఉంటుందంటే లోపల అసలు మనం మాటల్లో చెప్పలేము, వర్ణించలేము. ఆ విధమైన గ్లాస్ ఫిట్టింగ్తో అమర్చారు. చూడండి ఫ్రెండ్స్, మరి ఇంకొకరు వచ్చి బ్యాక్ సైడ్ వచ్చి అక్కడ వాళ్ళు తీసుకున్న వాహనానికి ఫాదర్తో ప్రేయర్ చేపిస్తూ ఉన్నారు. చూడండి వాళ్ళ ఫ్యామిలీతో వచ్చారు. ఎందుకంటే అంటే రాకపోకలందు యెహోవా మీకు తోడుగా ఉన్న వాక్యం ఏ విధంగా ఉంటుందో ఆ విధమైన నమ్మకము, విశ్వాసం కోసం వాళ్ళు వాహనాలకు ప్రార్థన చేసుకుంటూ ఉన్నారు. చాలామంది ఇక్కడికి వాహనాలలో వస్తూ ఉంటారు. ఫ్రెండ్స్ ఇది చూడండి, ఈ యొక్క విశాలమైన ప్రదేశం ఏ విధంగా ఉందో చూడండి. నేను చెప్పడం కాదు, కానీ మీరు ఆ యొక్క చర్చి నిర్మాణాన్ని చూస్తేనే మీకు అర్థమైపోతుంది ఏ విధంగా కట్టారో, ఎంత చక్కగా కట్టారో. ఆ కాలంలోనే ఎంత బాగా కట్టారు అనేది మీకు స్పష్టంగా కనబడుతుంది. ఫ్రెండ్స్ ఇది చూడండి, మంచి గార్డెన్, చెట్లు, వాతావరణము, పచ్చడి గడ్డి, చల్లగా ఎంత చక్కగా ఉంటుందంటే మనం ఇక్కడ వచ్చే వరకు మన ఆలోచన విధానము అంతా ఇక్కడ ఒక ప్రశాంతతను కలిగిస్తుంది, ఒక నెమ్మదిని కలిగిస్తుంది, ఒక సంతోషాన్ని కలిగిస్తుంది. చూడండి ఎంత చక్కగా కట్టారో. ఎక్కడ కానీ ఏమాత్రం కానీ ఎలాంటి మెటీరియల్ లేకుండా కంప్లీట్గా ఒక రాతి కట్టడం అది. ఈ పైకి మెట్లు అవి, ఇదేమో కిందికి వెళ్ళడానికి. అటు సైడ్కి అక్కడ చూస్తున్నారు కదా, అవుట్ సైడ్ రోడ్ అది. ఆ చెట్ల కింద వెళ్ళి అక్కడ కొంతమంది చేరుతూ ఉన్నారు. అసలు ఎంతో ఆధ్యాత్మికమైన చర్చ్ ఇది, చరిత్ర కలిగిన చర్చి. తెలంగాణలోనే అతిపెద్ద చర్చి ఇది. ప్రతి ఒక్కరికి నోటికి ఇట్లా అడగగానే చెప్పడానికి ఈజీగా వచ్చేదంటే మెదక్ చర్చ్. అంత ప్రాచుర్యం కలిగి అంత ప్రాధాన్యతను సంతరించుకున్న చర్చి. ఈ చర్చి గురించి చెప్పాలంటే చరిత్ర మాత్రము నేను చెప్పడం లేదు, కానీ చర్చిని దాని నిర్మాణానికి వాడిన రాతి గురించి, ఆ యొక్క గ్లాసుల గురించి, ఆ కట్టడం గురించి, ఆ యొక్క సుందరీకరణ గురించి, ఆ యొక్క ఆధ్యాత్మిక గురించి, అక్కడి పరిశుద్ధత గురించి నేను చెప్తా ఉన్నాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.